హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూర్ వారి భక్తి శాస్త్ర క్లాస్ లో ఉన్నాం. అందరికి స్వాగతం, ప్రణామాలు. హరే కృష్ణ మాతాజీ, దండవత్ ప్రణామం. మాతాజీ, ప్రణామాలు. ధన్యవాదాలు. జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే హరే, హరే రామ రామ హరే హరే. హరే కృష్ణ అందరికి. సో 3వ అధ్యాయం మొదలు పెట్టాము. సో ఇందులో కొన్ని విషయాలు చూసాము. మీకు ఏమైనా గుర్తున్న విషయాలు ఉంటే చాట్ బాక్స్ లో పెట్టండి. సో హరే కృష్ణ. తుమ్కి సాధ్వి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మనం ఎంతవరకు చూసాంది? 13-14 శ్లోకాలు 20 వరకు అయిపోయింది మాతాజీ. 21 వరకు చెప్పారు మాతాజీ. 21 వరకు. సో 2 days చూసాం. ఈరోజు 3వ రోజు. సో ఇప్పటి వరకు మరి జస్ట్ మరి కొంత 1 week అయింది కాబట్టి ఈ మొదట్లో ఈ 2 రకాలు నన్ను ఈ ఘోరమైన యుద్ధంలో ఎందుకు వినియోగించాలనుకుంటున్నావు, బుద్ధే మంచిదని చెప్పినట్లయితే అంటే అప్పుడు భగవంతుడు 2 రకాల యోగాలు ఉంటాయి, జ్ఞానయోగము, కర్మయోగము. ఈ మార్గాల ద్వారా మనుష్యులు మరి ఆత్మ సాక్షాత్కారాన్ని కోసం ఈ 2 మార్గాలు వెళ్తూ ఉంటారు. సో కర్మేంద్రియాలన్నిటినీ కూడా మరి అదుపులో ఉంచుకున్నా కూడా మనస్సు ఇంద్రియ విషయాల మీదే ఉన్నప్పుడు ఇంకది మరి కపట, మనల్ని మనమే మోసం చేసుకున్నట్లు. ఇంకా శ్రద్ధావంతులైతే మనస్సుని అదుపులో పెట్టుకుని తద్వారా ఇంద్రియాలను కూడా కంట్రోల్లో ఉంచుకుని ఫలాపేక్ష లేకుండా పనిచేసేవాళ్ళు శ్రేష్ఠులు. కాబట్టి ఇంకా ఏం చెప్పారు? నీ డ్యూటీ నువ్వు చేయవలసిందే. ఎందుకంటే కర్మలు డ్యూటీలు వదిలిపెట్టడం కంటే చెయ్యటమే మంచిది. కర్మ చేయకుండా ఎవరు అసలు ఈ జీవనయాత్ర సాగించలేరు. అయితే ఎలా చేయాలి? విష్ణువు కోసం చేసినట్లు యజ్ఞ రూపంలో కర్మని చేయాలి. అలా చేయకపోతే ఏం జరుగుతుంది? మనకి ఈ జగత్తులో కర్మబంధాలు కట్టివేస్తాయి. అందుకని కుంతీపుత్ర, నీకు నిర్దేశింపబడ్డ ఈ విధులను ఫలాసక్తి లేకుండా నువ్వు విష్ణు తృప్తి కోసం ఆచరించు అని చెప్పారు. తరువాత మరి
మనం ఈ యజ్ఞంలో నివేదించిన ప్రసాదం నైవేద్యాన్ని తీసుకుని అన్ని పాపాల నుంచి భక్తులు విముక్తులవుతారు, అంటే అన్ని భగవదర్పితం అని చేసి ఆ రకంగా మనం తీసుకుంటాం ఆహారాన్ని. అలా కాకుండా అంతా మన కోసమే చేసుకుని భగవంతుడికి దేవతలకి అర్పించకుండా తీసుకుంటే పాపాన్ని తిన్నట్లే అని చెప్పి మనకి యజ్ఞ చక్రం గురించి చెప్పారు. ఇది ఏమిటి అంటే మరి భగవంతుడు ఈ వేదాలని బ్రహ్మదేవుడికి ఇస్తే అవి ఆయన నుండి మనకు వచ్చాయి. మనం ఆ వేదాల నుండి ఎవరు ఏ రకంగా ప్రవర్తించాలి, ఎవరు ఏ రకంగా బాధ్యతలు నిర్వహించాలనే విషయం ఉన్నది. అలా అందరూ వేదాలు చెప్పిన ప్రకారంగా ధర్మ మార్గంలో వాళ్ళ డ్యూటీస్ని వాళ్ళు చేసినట్లయితే మరి అది యజ్ఞంతో సమానం, ఆ డ్యూటీయే యజ్ఞం అయిపోతుంది ఈ విధంగా చేస్తే. సో అలా అందరూ డ్యూటీలని ధర్మ మార్గంలో యజ్ఞంలాగా చేస్తే ఆటోమేటిక్గా సస్యశ్యామలత అంటే అందరూ సుఖంగా ఉండేటట్లుగా వర్షాలు రావడం, ధాన్యాలు పండడం, తద్వారా మనందరికీ ఆహారం రావడం జరుగుతుంది. సో ఇక్కడ పాయింట్ ఏమిటి అంటే ఇలాంటి సరి అయినటువంటి యజ్ఞం అంటే కర్మ సవ్యంగా చేయడం, ప్రతిఫలాసక్తి లేకుండా ధర్మ మార్గంలో ఎవరి డ్యూటీస్ వాళ్ళు చేయడం, అదే యజ్ఞం. సో మామూలు యజ్ఞం కింద చూసినా కూడా మనం యజ్ఞం చేస్తే వర్షాలు వస్తాయని చేస్తూ ఉంటారని చెప్పుకున్నాం. సో అలా కూడా యజ్ఞాల వల్ల పొగలు అవి వచ్చి సైంటిఫిక్ గా కొంత ఎక్స్ప్లెనేషన్ ఉన్నట్లుండి మబ్బులు వర్షాలు వస్తాయి అని. సో అలా చేస్తారు. మనకి ఇప్పటికి కూడా కొన్ని చోట్ల వర్షాలు కరువులు ఉన్న చోట సో అలా అది తీసుకున్న అసలు డీపర్ మీనింగ్ ఏమిటి అంటే ఇలా ఎవరి డ్యూటీస్ ని వాళ్ళు వేదాలు చెప్పిన రీతిలో అంటే ధర్మ మార్గంలో చేసినప్పుడు అది యజ్ఞం అవుతుంది. అలా అందరూ సరి అయిన మార్గంలో నడతలో ఉంటూ పనులు చేసుకున్నప్పుడు ఆటోమేటిక్ గా మరి సస్యశ్యామలత, తద్వారా మనకి దేవతలు కావలసినవి అందించడం, ధాన్యము మరి ఇవన్నీ ఆహారం రావడం, ఇవి వచ్చినప్పుడు దీనికి కారణం ఏమిటి? అసలు వేదాలు ఇచ్చి ఏ రకంగా మన నడుచుకోవాలి అనేది చెప్పిన భగవంతుడు, తద్వారా మనం బాగా సరిగ్గా చేస్తున్నాం మన డ్యూటీస్ అని మెచ్చి వర్షాలు ఇచ్చిన ఆ దేవతలకి భగవంతుడికి మరి కృతజ్ఞతలు చెప్పకుండా ఆహారం చేసుకుని మనమే తింటాం, మరి దొంగలాగానే అంటున్నారు అన్నమాట. సో పద్ధతి ముందు వాళ్ళకి సమర్పించి తరువాత మనం తీసుకోవాలి. మరి ఎవరికైనా చిన్న పని చేస్తే థ్యాంక్స్ చెప్తాం, మరి మన ఉండటానికి జీవనానికి అవసరమైనవే ఇచ్చే ఈ భగవంతుడు దేవతలకి మనం ఇంకెంత కృతజ్ఞత భావంతో మనం ఉండాలో మనకు ఒకసారి అర్థమవుతుంది. సో ఇక్కడ ఈ యజ్ఞ చక్రాన్ని ఈ శ్లోకంలో చూపిస్తున్నారు. యజ్ఞ ప్రాణులన్నీ ధాన్యం మీద ఆధారపడి ఉంటాయి. ధాన్యమేమో మరి వర్షం వల్ల ఉత్పత్తి అవుతుంది, వర్షమేమో యజ్ఞాచరణ వల్ల వర్షం కురుస్తుంది. ఇక యజ్ఞం ఏంటి అంటే ఎవరి డ్యూటీస్ వాళ్ళు చేయడంలోనే యజ్ఞం అనేది పుడుతుంది. సో మన డ్యూటీస్ ని మనం సరి అయిన విధంలో చేసి ప్రతిఫలాసక్తి లేకుండా చేస్తే అదే యజ్ఞం అయిపోతుంది అని చెప్పి ఇక్కడ క్లియర్ గా యజ్ఞము అంటే అసలు అర్థం ఏమిటో నిజమైన అర్థం చెప్పారు. సో ఇలాంటి స్వభావంతో ఎవరి డ్యూటీస్ వాళ్ళు చేసుకుంటూ పోతే చివరికి ఆత్మానుభూతిలోకి వెళ్ళిపోతారు, ఆ నిశ్చలత్వం వచ్చేస్తుంది. కాబట్టి ఆ నిశ్చలత్వం వచ్చి ఆత్మానుభూతితో ఆత్మలోనే ఆనందాన్ని పొందే స్టేజ్ వచ్చినప్పుడు, పరిపూర్ణ జ్ఞానం వచ్చినప్పుడు ఇక అలాంటి వాడికి ఇక వేరే ఆ టైంలో ఇక అతను చేయవలసిన కర్మలేవి లేవు. అప్పటి వరకు మాత్రం తన డ్యూటీస్ తను చేస్తూనే ఉండాలి. ఎప్పుడైతే ఈ పరిపూర్ణత వస్తుందో అప్పుడు అతనికి ఇక చేయవలసిన అవసరం ఏది లేదు అని చెప్పారు. సో ఈ విషయాలు కొన్ని చూసాము. కొంతమంది చాట్ బాక్స్ లో ఆన్సర్స్ పెట్టారు, చూద్దాము. దీపా మాతాజీ, వేదాలచే నియమించబడ్డ యజ్ఞ చక్రాన్ని అనుసరించాలి. ఖచ్చితంగా ఖచ్చితంగా పాప జీవనమే గడుపుతాడు అంటే అనుసరించని వాళ్ళు, ఆ యజ్ఞ చక్రం ప్రకారం అనుసరించని వాళ్ళు. సో అది అంటే యజ్ఞ చక్రాన్ని అనుసరించడం అంటే ముందు భగవదర్పితం చేసి ఫలాసక్తి లేకుండా చేయగలం. ఉత్తమమైన వాళ్ళు దేనిని ఆచరిస్తారు, సామాన్యులు దాన్ని అనుసరిస్తారు. ప్రభావతి మాతాజీ. ఓకే, అది యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనం అనేది
అనే దాంట్లో చూస్తాము. అంతవరకు జస్ట్ స్టార్ట్ చేసినట్టున్నాము. ఓకే, వెరీ గుడ్. ఇంకా దీపమాతాజీ అటాచ్మెంట్ ఎక్స్పెక్టేషన్ లేకుండా చేయాలి, కరెక్ట్. శశికళ మాతాజీ ఫేమస్ పర్సన్స్ చేసే కార్యాలు ఆర్డినరీ పీపుల్ ఫాలో అవుతారు. యద్యదాచరతి శ్రేష్ఠ తత్తేవేతరో జరుగుతుంది. కర్మ ఫలితాల గురించి ఆసక్తి లేకుండా మనిషి విధిగా కర్మం చేయాలి, ప్రభావితం. ఓకే, వెరీ గుడ్. సో అది కొన్ని విషయాలు ముఖ్యమైనవి. ఇది వెరీ గుడ్, ధన్యవాదాలు అందరికీ. సో 20వ శ్లోకంలో మరి ఏం చెప్పారు? జనక మహారాజు లాంటి రాజులందరూ కూడా కేవలం విద్యుక్త ధర్మాలు నిర్వహించడం ద్వారానే సంపూర్ణత్వం పొందారు. వాళ్ళు ఇంకేది చేయలే, వాళ్ళ డ్యూటీస్ వాళ్ళు సక్రమంగా చేస్తూ సంపూర్ణత్వాన్ని పొందారు. కాబట్టి జనాలందరికీ, మనుష్యులందరికీ బోధించడానికి నువ్వు తప్పకుండా ఇలా నీ కర్మ నువ్వు సరి అయిన విధంలో నీ డ్యూటీని చేయి. డ్యూటీ చేయకపోతే మరి అది పాపం అని కూడా చెప్పారు. సో అని నువ్వు అందరికీ ఆదర్శవంతంగా బోధించడానికి నువ్వు నీ డ్యూటీ నువ్వు చెయ్యాలి. అందరికీ ఒక ఆదర్శంగా ఉండాలి. డ్యూటీ మానేస్తే ఇంక మనం ఏం చెప్పగలం వేరే వాళ్ళకి డ్యూటీ చేయమని? మన డ్యూటీని మనం చేసి నువ్వు అందరికీ బోధించు, చేసి చూపించు. ఎందుకు అంటే ఇలా యద్యదాచరతి శ్రేష్ఠులు ఏదేది ఆచరిస్తారో తత్తద్దేవేతరో జనులందరూ దాన్నే మరి చేస్తారు. అతను ఏ ప్రమాణాలు అయితే పెడతాడో ఈ శ్రేష్ఠుడు లోకస్తత్ అనువర్తతే, లోకం అంతా దాన్ని అనుసరిస్తుంది అని చెప్తున్నారు. కాబట్టి నువ్వు కూడా మరి అందరికీ ఆదర్శప్రాయంగా నువ్వు ఈ పనిని చేయవలను. అది మనకి ఇక్కడ ఎవరైనా నాయకులు, గ్రూప్ లీడర్స్ వాళ్ళు గనక ధూమపానం చేస్తూ మీరు చేయకండి అంటే ఎవరు వింటారు? నువ్వు చెప్పేది కాదు, నువ్వు చేసేది చేస్తామంటారు. సో ఆచరణ సరిగ్గా ఉండాలి మాటల కన్నా అన్నది ఇక్కడ ముఖ్యం అన్నమాట. సో నెక్స్ట్ శ్లోకాలు భగవంతుడు అందుకని ఏం చెప్తున్నారు? నువ్వు ఆ పెద్ద పెద్ద వాళ్ళు, శ్రేష్ఠులు, గొప్పవాళ్ళు ఏది చేస్తే అందరూ అదే ఆచరిస్తారు అని చెప్పి, నమే పాఠాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం వర్త ఏవచ కర్మణి. నాకు పాఠ చేయవలసింది ఏది కూడా లేదు. నేను త్రిషు లోకేషి, ముల్లోకాలలో కూడా నేను చేయవలసింది ఏది లేదు. నాన్ అవాప్తం అంటే నేను కోరుకునేది కానీ, నా అనవాప్తం నేను కోరుకునేది కానీ, అవాప్తవ్యం నేను పొందవలసింది కానీ, వర్త ఏవచ్చ ఏది నా అంటే ఆపోజిట్. నేను కోరుకునేది కానీ, అవాప్తవ్యం పొందాలనుకునేది కానీ ఏది లేదు, నా ఆపోజిట్ అన్నమాట, లేదు. అయినా వర్త ఏవచ్చ కర్మని, అయినా కర్మలు చేస్తూనే ఉన్నాను. సో నాకు ప్రత్యేకంగా డ్యూటీ అంటూ నాకు నేను చేయవలసింది ఏది కూడా నాకు ముల్లోకాల్లో లేదు, నాకు కావాల్సింది లేదు, నేను పొందవలసింది లేదు. అయినా కూడా నేను నా డ్యూటీస్ చేస్తూనే ఉన్నాను. సో నాకు ఏది అక్కర్లేదు, ఏ కోరిక లేదు, ఏది పొందవలసిన అవసరం లేదు, అయినా కూడా నేను నా పనులు చేస్తూనే ఉన్నాను అని తనని కూడా మరి భగవంతుణ్ణి చూసి కూడా మనం నేర్చుకోవచ్చు. ఆయనకి లేనిది లేదు, ఆయనకు పొందవలసింది లేదు. మనం ఏ పని చేస్తున్నా ఏదో ఒక అవసరం కోసం చేస్తాం. సో అందుకని మీరు ఇప్పుడు కొంత జీవనానికి కొంత ధనం కావాలి, ఉండటానికి, తినడానికి, మన ఇంట్లో వాళ్ళకి వాళ్ళ అవసరాలకి. అందుకని అటువంటి కర్మలు చెయ్యి. కానీ ఎలా చెయ్యాలి అంటే ఇలా ఫలాసక్తి పక్కన పెట్టి ముందు నువ్వు చేయవలసిన డ్యూటీ నువ్వు సక్రమంగా చేసుకో. ఉద్యోగం చేస్తుంటే అది చేసుకో. వాడు ఎలా చేస్తున్నాడు, వీడు ఎలా చేస్తున్నాడు, లంచాలు తీసుకుంటున్నామా, లేదంటే మనకి ప్రమోషన్ రావాలంటే వీడిని ఎలా బీచ్చారు, ప్రమోషన్ రావాలంటే వాళ్ళు చెప్పిన పని శ్రద్ధగా చెయ్యి చాలు. అంతేగాని వాడికి వస్తుందా, నాకు వస్తుందా, వాడికి ఎందుకు వచ్చింది, నాకెందుకు రాలేదు, ఇటువంటి అన్నెసెసరీ థాట్స్, ఇవే రాగద్వేషాలు, వీటన్నిటినీ లేకుండా నువ్వు కామ్గా నీ డ్యూటీ నువ్వు చేసుకో. ఏది జరిగినా నువ్వు రియాక్ట్ అవ్వకు, నిశ్చలంగా ఉండు అని చెప్పి
చెప్పారు, మనం చూసాం. కాబట్టి అలా డ్యూటీస్ మనం చేసుకోవాలి. భగవంతుడికి ఏ అవసరం లేకపోయినా, ఏది ఆయన కావాలనుకోకపోయినా, ఆయన పొందవలసింది ఏది లేకపోయినా ఆయన చేస్తూనే ఉన్నాను. సో ఆ రకంగా నేను ఏది అవసరం లేకపోయినా కూడా చేస్తున్నాను. ఏదో కావాలని చేయడం లేదు, ఇది వస్తుంది అది వస్తుంది అని చేయడం లేదు. నేను చేయవలసింది చేస్తూనే ఉన్నాను. సో ఇక్కడ ఈ కొన్ని కొటేషన్స్ కూడా మనకి చెప్తున్నారనమాట వేదాలలో. మరి భగవంతుడు అందరినీ నియామకుడు ఆయన. మరి అందరం కూడా మరి భగవద్ అధీనంలో ఉన్న వాళ్ళమే. మరి ఆయన అంటూ కొన్ని ఎగ్జాంపుల్స్ చెప్తూ ఆ భగవంతుడు మరి ఆయన ఇంద్రియాలను కూడా నియంత్రించగల సామర్థ్యం ఉన్నది. భగవద్ఘనత శ్వేతాశ్వేతరోపనిషత్తులోది కొన్ని చెప్తున్నారనమాట. ఆయన శక్తులు అనేకాలు కాబట్టి ఆయన కర్మలన్నీ సహజ రీతిలో నిర్వహింపబడుతూ ఉంటాయి. అంటే ఏ బెనిఫిట్ కోసం కాకుండా నిష్పక్షపాతి భగవంతుడు కాబట్టి ఆయనకి ఇంద్రియ ప్రలోభాలు లేవు అన్నది. సో ఇంతకీ భగవంతుడు చెప్పిన విషయం ఏంటంటే, నాకు కావాల్సింది ఏది లేకపోయినా నేను చేయవలసింది చేస్తూనే ఉన్నాను. సో మీరు ఏదైనా అవసరం కోసం చేసినా కూడా ఇలా ఏదో ఆ వచ్చేదాని మీద ఉన్న ఆసక్తిని పక్కన పెట్టి అది మీ డ్యూటీగా మీరు చేయండి ఇలాగే అని చెప్తున్నారు. యది హి అహం నవర్తేయం జాతు కర్మణ్యతంత్రిత మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. సో పార్థ, ఒకవేళ నేను ఈ విద్యుక్త ధర్మాలను శ్రద్ధగా నిర్వహించలేదనుకో, మనుషులంతా నన్నే అనుసరిస్తారు. మరి అంటే నేను ఎలా నేను తప్పు మార్గంలో చేస్తే వాళ్ళు నన్నే అనుసరిస్తారు అని చెప్తున్నారు. అందుకని శ్రేష్ఠులు ఘనులు ఎలా చేస్తే అందరూ దాన్ని అనుసరిస్తారని ఇందాకే చెప్పారు కదా. మరి భగవంతుడిని మించిన ఘనుడు లేడు అని శ్వేతాశ్వేతరోపనిషత్తులో ఉన్నది. అది అందుకే ఇందాక మనకి చెప్పారు భాష్యంలో. సో భగవంతుడు మళ్ళీ ఏం చెప్తున్నారు, ఒకవేళ నేను నా డ్యూటీస్ నేను సరిగ్గా చేయలేదనుకోండి, అప్పుడు అందరూ నా మార్గాన్ని అనుసరిస్తారు అని చెప్తున్నారు. సో గృహస్థుకు అవసరమైన ఈ ధార్మిక కర్మలన్నీ కూడా గృహం బయట భగవంతుడే నిర్వహించారు అని చెప్పేసి, అంటే ఆయన గృహస్థుగా ఉన్నప్పుడు ఆయన అన్ని కూడా గృహస్థు ధర్మాలను కూడా నిర్వహించారని భాగవతంలో చెప్తారనమాట. అంటే ఆయన భూమి మీద అవతరించినప్పుడు నేనేదో దేవుణ్ణి అనుకుని ఆయన ఏదో స్పెషల్గా ఏం చేయలేదు. గృహస్థులు అందరూ ఏ విధంగా పనులు చేయాలో భగవంతుడు కూడా అదే విధంగా పనులు చేయడం జరిగింది. యది అహం నవర్తేయం, ఒకవేళ నిశ్చయంగా నేను నవర్తేయం చేయలేదనుకో పనులు, జాతు ఎప్పుడైనా కర్మని, అంటే ఈ కర్మలన్నీ నేను చేయకుండా కనుక ఉన్నాను అంటే అతంత్రిత, మరి శ్రద్ధతో నేను చేయలేదనుకో ఈ కర్మలన్నీ, మమ వర్త్మానువర్తంతే, నన్నే ఆచరిస్తూ ఉంటారు నా మార్గాన్ని. వర్త్మం అంటే మార్గం, నా మార్గాన్ని అనుసరిస్తారు. అంటే నేను పని చేయకపోతే ఆ మార్గాన్ని అనుసరిస్తారు మనుష్యులందరూ. పాఠ సర్వశః, అందరు మనుషులు అప్పుడు నన్నే ఈ రకంగా ఫాలో అవుతారు. పనులేవి చేయకుండా, డ్యూటీస్ చేయకుండా. ఉత్సీదేయురిమో లోకా న కుర్యాం కర్మ చేదహం శంకరస్య చ కర్తాస్యాం ఉపహన్యామి మా ప్రజా. సో విద్యుక్త ధర్మాలు నేను ఇలా డ్యూటీస్ చేయలేదనుకో ఏమవుతుంది, లోకాలన్నీ కూడా నాశనం అయిపోతాయి. మరి భగవంతుడు ఒక్క నిమిషం ఈ భూమికి సూర్యుడికి ఆ శక్తిని గనక ఆయన ఇవ్వలేదంటే ఏమవుతుంది, సూర్యుడు ఒక్క నిమిషం లేకపోతే ఉండగలుగుతామా? మరి భూమి ఒక్క క్షణం తిరగడం ఆగిపోతే ఉండగలుగుతాము. సో ప్రతి క్షణం ఆయన చేయవలసిన డ్యూటీ ఆయన చేస్తూనే ఉన్నారు. నేను గనక చేయలేదంటే లోకాలన్నీ నాశనం అయిపోతాయి. అవాంఛనీయమైన ప్రజాబాహుల్యానికి నేను కారణం అవుతాను. అనవసరంగా అందరినీ కూడా నశింపజేసిన వాడిని అవుతాను. తద్వారా అందరికీ కూడా శాంతి లేకుండా చేసిన వాడిని అవుతాను. సో ఎవరి డ్యూటీస్ వాళ్ళు చెయ్యనప్పుడు మరి ఎక్కడో ఒకటి నష్టం జరుగుతూనే ఉంటుంది ఎవరికో ఒకరికి. భగవంతుడే డ్యూటీ చేయకపోతే సర్వలోకానికి జగత్తుకే నష్టం. మనబోటి వాళ్ళం కూడా మన డ్యూటీస్ మనం చేయకపోతే మన డ్యూటీస్ మీద ఆధారపడ్డ వాళ్ళు ఉంటారు. మన కుటుంబ సభ్యులు అవ్వచ్చు, మనమే అవ్వచ్చు. మనం చేసే పనుల మీద మనమే ఆధారపడి ఉండొచ్చు.
మరి అప్పుడు మనం చేసుకోకపోతే సరి అయిన బాధ్యతను సరిగ్గా నిర్వర్తించకపోతే మనకి లేదా మన మీద ఆధారపడ్డ వాళ్ళని నష్టపరిచిన వాళ్ళం అవుతాము అని చెప్పి భగవంతుడు చెప్తున్నారు ఇక్కడ. సో ఉత్సీడేయురిమో లోక అంటే ఉత్సీడేయ నాశనం అయిపోతాయి లోకాలన్నీ. నకుర్యాం నేను చెయ్యకపోతే కర్మ చేత్ అహం నేను గనక కర్మలేమి నకుర్యాం చేయకుండా ఉన్నాను అంటే ఉత్సీడేయురిమే లోకాలన్నీ నాశనం అయిపోతాయి. సంకరస్య చ కర్మ అంటే అవాంఛనీయం. సంకరం అంటే అందరికీ కూడా జన నష్టం లాంటిది. జనానికి నష్టం చ కర్త చేసిన వాడిని నష్టం చేసిన వాడిని కర్తనవుతాను. ఉపహన్యాం అంటే నాశనం చేసిన వాడిని అవుతాను. ఇమా ప్రజ ఈ ప్రజలందరినీ కూడా నాశనం చేసిన వాడిని అవుతా. నేను గనక ఈ లోకాలన్నీ కూడా ఏమి చేయకపోతే నా డ్యూటీస్ లోకాలు నాశనం అవ్వడం, జనులందరికీ కూడా అందరినీ నశింపజేసిన వాడిని, శాంతిని పోగొట్టిన వాడిని అవుతాను. సో భగవంతుణ్ణి అనుసరిస్తున్నాం అంటే మనం కూడా భగవంతుడంత గొప్పగా అన్ని ఘనకార్యాలు చేయాలని కాదు, చెయ్యలేం కూడా. మరి భగవంతుడు కాబట్టి ఆయన ధనుడు, ఆయన ఏదైనా చేయగల శక్తి భగవంతుడికి ఉన్నది. కానీ ఆయన డ్యూటీస్ అనేవి ఎవరైనా ఎంత సాధారణ మానవులైనా ఎవరి డ్యూటీస్ వాళ్ళకు ఉంటాయి. ఆ డ్యూటీని ఏ విధంగా చెయ్యాలి ఫలాసక్తి లేకుండా అనేది ఆయన చేసి తన బాధ్యతను కూడా తనకి ఏది అవసరం లేకపోయినా ఎలా నా డ్యూటీ నేను నిర్వహిస్తున్నాననేది అందరికీ ఒక ఎగ్జాంపుల్ గా చూపిస్తున్నారు. ఆయన ఆదర్శప్రాయంగా చేస్తున్నారని ఇక్కడ అర్థం భాష్యంలో. అందుకని అనుసరించడం అంటే భగవంతుడిలాగా మన అందరికీ అంత శక్తి వస్తుందని అలా అనుకోకూడదని చెప్తున్నారు. ఇక్కడ పాయింట్ ఏమిటి అంటే మనం భగవంతుడిని అనుసరించడం అంటే ఆయన చేసినట్లు ఆయనలాగా గొప్పగా ఉండాలని ఇటువంటివి కాదు. ఆయన ఏ రకంగా తన బాధ్యతలు తాను నిష్పక్షపాతంగా ధర్మ మార్గంలో ఏది అవసరం లేకపోయినా నిశ్చలంగా డ్యూటీని ఎలా చేసుకుంటూ వెళ్తున్నారు అనే విషయం ఫాలో అవ్వాలి అని చెప్తున్నారు. సక్తా కర్మణ్య విద్వాంసో యథా కుర్వంతి భారత కుర్యాద్ విద్వాంస్ తథా సక్తా చికీర్షుర్లోక సంగ్రహం. సో ఈ తెలియని వాళ్ళ అమాయకులు ఈ ఫలాసక్తి వల్ల పట్ల ఆసక్తి ఉంటూ వాళ్ళ కర్మలు చేస్తూ ఉంటారు కదా. విద్వాంసునైన వాడైతే జనులను ధర్మ మార్గంలో పెట్టడానికి ఈ ఫలాసక్తి లేకుండా, సంగరాహిత్యం అంటే అటాచ్మెంట్ లేకుండా, అంటే మరి రాగద్వేషాలు లేకుండా, అది ఎప్పుడు వస్తుంది? ఆ ఫలితం మీద రాగము ద్వేషము ప్రక్కన పెట్టగలిగినప్పుడు, అటాచ్మెంట్ లేకుండా డిటాచ్మెంట్తో మన డ్యూటీని మనం ఆ రకంగా చేయడం. సో అలా అందరూ విద్వాంసులైన వాళ్ళు అంటే కొంచెం తెలివిగల వాళ్ళు, ఇలా చెప్పింది విని అర్థం చేసుకోగలిగిన వాళ్ళు ధర్మ మార్గంలో అందరినీ కూడా వాళ్ళు ధర్మ మార్గంలో నడవడమే కాదు అందరికీ కూడా ఒక ఎగ్జాంపుల్గా ఉండి నేర్పించండి. మీరు సరి అయిన పద్ధతిలో ఉంటూ అందరినీ కూడా ఈ మార్గంలో ఉండేటట్లు మీరు మీ ఆచరణ ద్వారా చెప్పండి, మాటలతో కాదు అని చెప్పి భగవంతుడు అంటున్నారు. అందుకని ఎగ్జాంపుల్గా ఉంటూ మీరు సంగరహితంగా కర్మలు చేయాలి. విద్వాంసుడైన వాడు తెలివిగలవాడు. ఇక పామరుడైతే ఇక వాడు ఫలాసక్తిలోనే లీనమై పనులు చేసుకుంటూ ఉంటాడు. కాబట్టి మీరు తెలివిగల వాళ్ళైతే మీరు ఫలాసక్తి లేకుండా మరి సంగరాహిత్యంతో అటాచ్మెంట్ లేకుండా అందరికీ పనులు చేసి నేర్పించండి. ఈ మార్గంలో అందరూ ఇటువంటి పామరులు కూడా మీ మార్గానికి వచ్చేటట్లు చేయండి అని చెప్పి చెప్తున్నారు. సక్తా కర్మణ్య విద్వాంసు ఆసక్తులై కర్మ పట్ల అవిద్వాంసులు అంటే మరి పామరులు, తెలివి కొంచెం తక్కువ జ్ఞానం ఉన్న వాళ్ళు ఏ విధంగా చేస్తూ ఉంటారో ఫలాసక్తితో పనులు, కొంచెం తెలివి తక్కువ జ్ఞానం లేని వాళ్ళు అలా కాకుండా కుర్యాద్ విద్వాం అంటే చెయ్యాలి. విద్వాంసులు పండితులు తెలివిగల వాళ్ళు తథా ఆ విధంగా ఏది అసక్త అంటే సంగత్వం లేకుండా చికీర్షు అందరికీ మార్గదర్శకులుగా లోక సంగ్రహం లోకమందరికీ మార్గదర్శకులుగా వీళ్ళు ఆసక్తి లేకుండా ఈ విద్వాంసులు అనే వాళ్ళు కర్మలను ఆసక్తి లేకుండా చేయాలి. తద్వారా అందరికీ లోకానికి మార్గదర్శకులు కావాలి విద్వాంసులు, జ్ఞానం ఉన్నవాళ్ళు అని చెప్పి చెప్తారు. సో పామరులేమో
మరి వాళ్ళు తెలియక ఫలాసక్తితో చేస్తూ ఉంటారు కాబట్టి విద్వాంసులైన వాళ్ళు వీళ్ళందరినీ కూడా ధర్మ మార్గంలో పెట్టడానికి వాళ్ళు సంగరహితంగా కర్మను చేయాలి. సబుద్ధి భేదం జనయేత్ అజ్ఞానం కర్మ సంజ్ఞినాం జోషయేత్ సర్వకర్మాణి విద్వాన్ యుక్త సమాచరన్. సో విద్యుక్త ధర్మాల ఫలితాల పట్ల ఆసక్తి ఉన్న ఈ పామరులు ఉన్నారు కదా, వీళ్ళ మనసు కలతపడే విధంగా వాళ్ళని కర్మలో మనం చేయించకూడదు. అంటే వాళ్ళని బాధ పెట్టకూడదు. మీకేమీ రాదు, మీరు అజ్ఞానులు అంటూ వాళ్ళని మనం అనకూడదు. అందుకు భిన్నంగా అలా కాకుండా ఎలా చేయాలనుకున్నారు? భక్తి భావంతో కర్మ చేస్తూ మరి వారిని కర్మలలో నియుక్తుల్ని చేయాలి. సో వాళ్ళకి దగ్గరికి వెళ్ళి మీరు ప్రతిఫలాసక్తితో చేస్తున్నారు అంటూ క్రిటిసిజం చేయకుండా, వాళ్ళని విమర్శించకుండా, వాళ్ళ మనసుని కలత పెట్టకుండా మీరు వాళ్ళకి ఎలా నేర్పించాలి? మీరు స్వయంగా ఈ రకంగా కర్మను చేస్తూ ఫలాసక్తి లేకుండా మీరు నిశ్చల తత్వంతో మీ డ్యూటీని మీరు కరెక్ట్ అయిన మార్గంలో చేస్తూ వాళ్ళకి చూపించండి. వాళ్ళు ఒక పనితో నేర్చుకోకపోవచ్చు, అలా మీరు చేస్తూ పోతుంటే మిమ్మల్ని చూస్తూ కొన్నాళ్ళకి నేర్చుకుంటారు. మరి మనం కూడా మన పెద్దవాళ్ళు ఏది చేస్తే అది ఫాలో అవుతూ ఉంటాం కదా. పిల్లలు మనల్ని గమనిస్తూ ఉంటారు, మనం ఏ రకంగా పనులు చేస్తామో వాళ్ళు కూడా అవే నేర్చుకుంటారు చిన్నప్పటి నుంచి. ఇప్పుడు ఇంట్లో పూజలు చేసే తల్లిదండ్రులు వాళ్ళు ఉంటే పిల్లలు కూడా చిన్నప్పటి నుంచి అలవాట్లు వాళ్ళకు వస్తూ ఉంటాయి. మనం నేర్పిస్తూ ఉంటాం, చూపిస్తూ ఉంటాం, వాళ్ళు చూసి నేర్చుకుంటూ ఉంటారు. సో అలా నువ్వు వాళ్ళకి ఆచరణతో చూపించు. అంతేగాని వాళ్ళ దగ్గరికి వెళ్ళి మనం ఏదో లెక్చర్లు ఇచ్చి నువ్వు తప్పుదారిలో ఉన్నావు, ఇది కాదు, ఇలా చేయాలి, అలా చేయాలని చెప్పడం కాదు, నువ్వు చేసి చూపించు, ఆ విధంగా వాళ్ళకి నేర్పించు అని చెప్తున్నాడు అనమాట. ఎంతో చక్కగా. ఎందుకంటే మరి అందరం ఎదుటి వాళ్ళ తప్పులే వెతకడంలో మన తప్పులు మనం చూసుకోం కదా. ఎంతసేపు ఎదుటి వాళ్ళ తప్పులు మాత్రం వెంటనే కనిపిస్తూ ఉంటాయి మనకి. వెళ్ళేసి సరే అందరికీ చెప్పలేకపోయినా చెప్పగలిగిన వాళ్ళందరికీ మనం వెళ్ళి అంటే సరి అయిన మార్గంలో కొన్ని సలహాలు ఇచ్చే టైం ఉంటుంది. బట్ జనరల్ గా నువ్వు ఎవరికైనా నేర్పించాలి అనుకున్నప్పుడు నువ్వు సరి అయిన మార్గంలో ఉంటేనే వాళ్ళు చూసి ఆ రకంగా నిన్ను చూసి నేర్చుకుంటారు. సబుద్ధి భేదంతో ఈ మానసిక కలతను నజనయేత్ అంటే వాళ్ళకి కలిగేటట్లు చేయకు మనస్సు. అజ్ఞానం కర్మ సంజ్ఞ, ఈ పామర్లు అజ్ఞానంలో ఉన్న వాళ్లకు, ఈ కర్మల మీద ఆసక్తి ఉన్న వాళ్లకు మనసు కలత పడేటట్లు చెయ్యకు. బుద్ధి భేదం మానసిక కలతను వాళ్ళకి ఇవ్వకు. జోషయే అంటే వాళ్ళను ఇందులో ఈ మార్గంలో ఉండేటట్లు చెయ్యి. ఎట్లా? సర్వకర్మాని అన్ని కర్మలను విద్వాన్ పండితుడు అనేవాడు యుక్త సమాచరన్ అన్ని కర్మలు కూడా ఈ విధంగా చేస్తూ అతను వాళ్ళకి నేర్పించాలి అని చెప్తున్నా. సో అందుకని ఎవరైనా సరే విద్వాంసులు, జ్ఞానం ఉన్న వాళ్ళు సరి అయిన మార్గంలో ఉంటూ ఇంద్రియ ప్రలోభాలకి గురి కాకుండా వాళ్ళ డ్యూటీస్ ని వాళ్ళు సక్రమంగా చేస్తూ ఏదొచ్చినా నిశ్చలత్వంతో ఉంటూ ఆ విధంగా అందరికీ ఆదర్శప్రాయంగా ఉండాలి. అంతేగాని అవతల వాళ్ళకి వెళ్ళి మాటలతో క్రిటిసైజ్ చేసి ఇది కరెక్ట్ కాదు, అది కరెక్ట్ కాదు అనడం కాదు. నువ్వు చేస్తుంటే వాళ్ళే ఆటోమేటిక్ గా నిన్ను చూసి మెల్లగా నేర్చుకుంటారు, ఓహో ఇది కరెక్ట్ అయిన మార్గం అని చెప్తున్నా. ప్రకృతి క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహం ఇతి మన్యతే. సో ఈ ప్రకృతిలో ఉన్న గుణాలే మరి మన 3 గుణాలు ఉన్నాయి కదా, అన్ని కూడా మన పనులన్నీ చేయించేది ఎవరు అంటే ఈ గుణాలే. ఎందుకు? 3 గుణాలు అలవర్చుకుంటున్నాం కదా, సత్వరజస్ తమో గుణాలు. సత్వగుణం ఉంటే మంచి పనులు చేస్తారు, రజోగుణం ఉన్నప్పుడు విపరీతమైన కోరికలు తీర్చుకోవడానికి అవస్థలు పడుతూ ఉంటాం కోరికలతో. తమో గుణం ఉంటే అజ్ఞానంతో తప్పు మార్గంలోకి వెళ్ళి తప్పు పనులు కూడా చేస్తూ ఉంటాం. కాబట్టి మనం అలవర్చుకున్న మన స్వభావం ఈ రకంగా మనతో ఈ పనులు చేయిస్తుంది. మనం అహంకార విమూఢాత్మ, అహంకారంతో మూఢత్వంతో కర్తాహం నేనే కర్తని
ఇతి మన్యతే అని అనుకుంటున్నాం. అంటే చేసేవాడిని నేనే అనుకుంటున్నాము, కానీ మనతో ఈ గుణాలు చేయిస్తున్నాయి అంటున్నారు. సో దాని అర్థం ఏమిటి అంటే, అయితే మనం కదా చేసేది, తప్పు పనులైనా మంచి పనులైనా ఈ గుణాలు చేయిస్తున్నాయి అంటే దాని అర్థం ఏమిటి అంటే, ఈ స్వభావం అనేది ఒకటి ఉన్నది. ఈ ప్రకృతిలో ఈ 3 గుణాలు ఉన్నాయి, సత్వరజస్తమో గుణాలు. ఇక్కడికి వచ్చిన ప్రతి వాళ్ళు ఈ గుణాలకి ఇలా లోనైపోతున్నారు. ఆ తద్వారా అవి మనల్ని తోలుబొమ్మలాట ఆడించినట్టు ఇలా చేయిస్తున్నాయి అన్న విషయం మనం ఆలోచించం కదా. సో అది ఇక్కడ చెప్తున్నారనమాట. సో ఈ 3 గుణాలు, మరి సత్వగుణం ఎల్లోలో, రజోగుణం రెడ్ లో, తమోగుణం బ్లాక్ లో చూపిస్తున్నారు కదా. ఈ 3 గుణాలకి లోబడిపోయాము కాబట్టి ఆ గుణాలు ఎలా చెప్తే మనం అలా చేస్తున్నాం. సో ఇక్కడ పాయింట్ ఏమిటంటే, గుణాలు చెప్తే చేస్తున్నాము అంటే ఎలా మనం ఈ గుణాలకు వశమైపోతున్నాము అన్నది పాయింట్. అందుకే ఈ గుణాలకు అతీతంగా వెళ్ళగలిగిన వాడు మరి నిజంగా భగవంతుని గుణాలని కంట్రోల్ చేసే స్థితిలోకి వెళ్ళగలిగిన వాడు మరి భగవంతామానికి అర్హుడు, మోక్షానికి అర్హుడు అని చూస్తాం. ఆత్మానుభూతి స్టేజ్ ఇవన్నీ కూడా ఏంటి, మరి ఈ గుణాలకు వశం అయ్యామంటే రాగద్వేషాలతో ఉంటూ ఉంటాం. ఎప్పుడైతే రాగద్వేషాలను పారద్రోలగలిగామో ఈ గుణాలన్నిటికీ అతీతంగా వెళ్ళగలం. సింపుల్ గా చెప్పాలంటే ఇంకది. సో మనకి ఇక్కడ ఇలాంటి గుణాల వల్ల మనం ఇలాంటి స్వభావాలు పెంచుకుంటున్నామే, ఈ స్వభావాల వల్ల మనం ఇలా రకరకాలుగా ఈ పనులన్నీ, కోరికలు, ఈ ఈర్ష్యలు, తాపాలు, కోపాలు అన్ని పెట్టుకుంటున్నామే అన్న ఆలోచన మనకి రాదు అన్న విషయం చెప్తున్నారు. దీనికి అంతటికీ కారణం మీరు ఈ గుణాల వల్ల ఇలా మూఢులై మరి మీరు ఈ గుణాలకు వశమైపోయి ఈ రాగద్వేషాలు పెంచుకుంటున్నారు. కాబట్టి ఈ రాగద్వేషాలు, ఆ గుణాల ప్రభావాన్ని అరికట్టండి అని అర్థం చేసుకోవడానికి ఇది చెప్తున్నారనమాట. మనమే చేస్తున్నాం, ఏదో మనమే ఈ పని చేస్తున్నాం అంటే అంత దూరం ఆలోచించం. ఏదో పని చేస్తున్నాం అంటే మనమే చేస్తున్నాం, ఇక్కడ మంచి పని అయితే మంచి, చెడు అయితే చెడు అనుకుంటున్నామే గాని అసలు దీనికి అంతటికీ కారణం మన రాగద్వేషాలు. ఈ రాగద్వేషాలు ఎక్కడి నుంచి వచ్చాయి అంటే ఇవన్నీ ఈ సత్వరజస్తమో గుణాలనే మాయ మరి ప్రపంచంలో ఉంది. ఆ మాయ మనల్ని ఇలాంటి మోహానికి గురి చేసి ఇలా కోరికల్ని కలిగించి, ఆ కోరిక తీరినప్పుడు కోపాన్ని తెప్పించి, ఆ కోరిక తీర్చుకున్న వాళ్ళ మీద ఈర్ష్యను తెప్పించి, ఈ కోపతాప ఈర్ష్యలతో మనం ఇలా ఎప్పుడు అశాంతితో మదన పడేటట్లు చేస్తూ ఉంటున్నాయి అన్న విషయం మనం గ్రహించం. లేదంటే ఏదైనా తీర్చుకోగలిగితే గర్వపడిపోవటం, అహంకారం పడటం, నేనే గొప్పవాడిని, నేనే సాధించాననుకోవడం, ఇవి కూడా జరుగుతూ ఉంటాయి. సో ఇవన్నిటికీ కారణం నేను ఈ గుణాలకు లోపడి రాగద్వేషాలు పెంచుకోవడమే. అంతేగాని ఈ పనులన్నీ అసలు ఎందుకు చేస్తున్నాం అంటే ఈ గుణాల ప్రభావం, ఈ తద్వారా వచ్చిన రాగద్వేషాలు, కోరికల ప్రభావం, అంతేగాని వేరే ఏం లేదు అని చెప్తున్నా. అది ఇక్కడ పాయింట్. తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయో గుణాగుణేషు వర్తంత ఇతి మత్వాన సజ్జతే. సో మహాబాహువులున్న అర్జున, ఈ పరతత్వం కలిగిన వాడు ఇలాంటి ఈ విధంగా కర్మను చేస్తూ మరి ఈ కామ్యకర్మల నడుమ గల భేదాన్ని చక్కగా తెలుసుకుని ఇంద్రియాలన్నీ, ఇంద్రియ భోగాల్లోనూ ఆసక్తుడు కాకుండా ఉంటాడు. సో ఎవరైతే ఈ పరతత్వ జ్ఞానాన్ని పొందుతారో వాళ్ళంతా కూడా ఈ కామ్యకర్మల మధ్య భేదాలు తెలుసుకుంటారు. అంటే కామ్యకర్మల మధ్య భేదాలంటే సరే మంచి చెడు తెలుసు వాళ్ళకు, ఆ తర్వాత మంచి పనిని కూడా ఏ రకంగా చెయ్యాలి, మన స్వధర్మం ఏంటి, డ్యూటీని ఎలా చెయ్యాలి, ఫలాపేక్ష లేకుండా చేయాలి, ఇవన్నీ కూడా ఈ భేదాలన్నీ చక్కగా తెలుసుకుని, అంటే సకర్మ వికర్మ అకర్మల భేదాలన్నీ తెలుసుకుని ఇంద్రియాలు మరియు ఇంద్రియ భోగాల్లోనూ ఆసక్తులు కాకుండా ఉంటారు. అంటే అది కావాలి కావాలి అని తప్పన ఇంద్రియ ప్రలోభాల నుంచి బయటపడతారు అని చెప్తున్నారు. ఎవరు ఇలా పరతత్వ జ్ఞానంతో కర్మ చేయగలిగిన వాళ్ళు. తత్వవిత్తు మహాబాహో, పరతత్వం తెలుసుకున్న వాళ్ళు కానీ తత్వవిత్ అంటే తత్వవిధులు కానీ మహాబాహో గుణకర్మ విభాగయో అంటే గుణాల వల్ల ప్రభావితమైన ఈ కర్మలతో ఈ భేదాలన్నిటినీ కూడా వాళ్ళు తెలుసుకుంటారు. గుణాగుణేషు వర్తంత అంటే
గుణాలంటే ఇంద్రియాలు, గుణేషు అంటే ఇంద్రియాల తృప్తి కోసం వాళ్ళు వాళ్ళు నా వర్తంత వాళ్ళు ప్రాకులాడరు. ఏది ఇంద్రియాలను తృప్తిపరచుకోవడానికి వాళ్ళు ప్రయత్నించరు. ఇతి మత్వ, ఇది అర్థం చేసుకున్న సజ్జనులు, అర్థం చేసుకున్న వాళ్ళు, అర్థం చేసుకున్న నసజ్జతే, అతను ఇంద్రియాలలోను గుణాలలోను ఆ ప్రలోభాల్లోనూ ఆసక్తుడు కాడు అని చెప్తున్నారు. సో పరతత్వ జ్ఞానం ఉన్న వాళ్ళు ఈ రకంగా మరి కర్మలలో భేదాలు ఏమిటో చక్కగా అండర్స్టాండ్ చేసుకుని ఇంద్రియాలు, ఇంద్రియ భోగాల్లో వాళ్ళకి ఇంట్రెస్ట్ ఉండదు. సో ఈ పరతత్వాన్ని తెలుసుకున్న వాళ్ళు ఈ మెటీరియల్ భౌతికత్వం అంటే భౌతికత్వంలో మనం ఎంత మాయలో ఉన్నామో వాళ్ళు అర్థం చేసుకోగలరు. మరి భగవంతుడి అంశ అయినా కూడా మనం ఇక్కడ ఉన్నాము కాబట్టి మనం నిజంగా మన యొక్క నిజ స్థితిని తెలుసుకుని ఆ స్థితికి, రాగద్వేషాలు లేని స్థితికి వెళ్ళగలిగినప్పుడు మళ్ళీ మనం భగవద్ధామం, మరి అది మనకి అన్ని విధాల ముక్తి, కలతల నుంచి, ఆందోళనల నుంచి, తాపాల నుంచి, కోపాల నుంచి, కల్మషాల నుంచి ముక్తి ఈ జన్మలో. ఆ తర్వాత మళ్ళీ భగవద్ధామానికి కూడా అర్హత ఈ జనన మరణ చక్రం నుంచే మనకి ముక్తిని కలిగిస్తుంది. సో ఇలా కర్మ చేయగలిగిన వాడు ఇంద్రియాల భోగాల్లో ఆసక్తులు కానివాడు. దట్టు ప్రకృతిర్గుణ సమ్మూఢా సజ్జంతే గుణ కర్మసు తాన కృత్సవిదో మందాన్ కృత్స్న విన్న విచాలయేత్. సో ఈ ప్రకృతి గుణాలన్నిటితో కూడా ఇలా మోహానికి గురి అయ్యి మూఢులందరూ భౌతిక కర్మల్లో మరి సంపూర్ణంగా నియుక్తులై సంగత్వాన్ని పొందుతున్నారు. మరి తెలియని మూఢులు ఉన్నారు, వాళ్ళు కంప్లీట్ గా ఈ భౌతికత్వంలో మునిగిపోయి అన్నిటికీ అటాచ్మెంట్ పొందుతున్నారు. అటాచ్మెంట్ అంటే ఏమిటి? రాగద్వేషాలతో బంధాలు కలిగించుకుంటున్నారు ఈ అటాచ్మెంట్స్ తో. సో ఈ కర్త యొక్క అజ్ఞానం వల్ల ఈ కర్మలన్నీ అధమాలు అయినా కూడా మరి వాళ్ళు ఇలా కళాశక్తితో చేయడం వల్ల వాళ్ళకి బంధాలన్నీ కలుగుతున్నాయి. అందుకని అధమం అంటే అక్కడ అర్థం అదనమాట. వాళ్ళది ఉన్నతమైన దివ్యమైన కర్మ అవ్వడంలా, అంటే బంధాలు లేని విధంగా వాళ్ళు చేయడంలా, బంధాలు కలిగించుకునే విధంగా చేస్తున్నారు ఫలాసక్తి ఉన్నది కాబట్టి. అయినా సరే జ్ఞానవంతుడు వాళ్ళని కలత పెట్టకూడదు అంటున్నారు. అంటే ఏ విధంగా నువ్వు అందరికీ చెప్పి నేర్పించాలి, వాళ్ళకి వెళ్ళి ఇలా నువ్వు వాళ్ళ మనసును నువ్వు తప్పు చేస్తున్నావు, ఈ మార్గంలో ఉన్నావు, ఇలా ఉంటే నీకు మోక్షం రాదు, నువ్వు బంధాలు కలిగించుకుంటున్నావు అంటూ మాటలతో చెప్పి వాళ్ళని కలత పెట్టకు అంటున్నారనమాట. నువ్వు చేస్తూ మెల్లగా వాళ్ళు ఆ రకంగా చూసి నేర్చుకుంటారు, అంతేగాని వాళ్ళని మాటలతో కలవరపరచకు అని భగవంతుడు అంత మృదువుగా, ఆయన ఎంత భగవంతుల్లో ఉన్న కరుణ ఎలాంటిది అన్నది మనకి దీనివల్ల అర్థం. ఎవరిని కూడా బాధ పెట్టడం మంచిది కాదు, అది పద్ధతి కాదు అని చెప్తున్నారనమాట భగవంతుడు. సో అంత తప్పు మార్గంలో ఉన్నా కూడా ఆ మార్గంలో ఉండడం వల్ల వాళ్ళు బంధాలు ఏర్పరచుకుంటున్నా వాళ్ళని మాటలతో కలత పెట్టవద్దు అని చెప్తున్నారు. వాళ్ళ కర్మల అధమాలంటే వాళ్ళు తప్పు పనులు చేయక్కర్లా, పుణ్యమైనా సరే నేను చేస్తున్నాననే అహంకారంతో చేసినప్పుడు ఎంత పుణ్యం వస్తుంది, కానీ జనన మరణ చక్రం నుంచి విముక్తి రాదు. సో ఇక్కడ అధమాలు అంటే అది, అంటే వాళ్ళకి అసలైనటువంటి ఆ దివ్యమైన స్థితి రాదు వాళ్ళు చేసే మార్గంలో వెళ్తే గనక. అందుకని అధమ కర్మలు అంటున్నారు. వాళ్ళు అన్ని తప్పు పనులు చేస్తున్నారని అర్థం కాదు ఇక్కడ. సో వాళ్ళు బంధాలు కలిగించుకుంటున్నారు కాబట్టి అలా అంటున్నారు అనమాట. సో జ్ఞానవంతుడు అయినా సరే వాళ్ళని కలత పెట్టకూడదు. ప్రకృతే గుణ సమ్మూఢ, ఈ భౌతిక ప్రకృతి గుణాల వల్ల మోహత్వంలో ఉంటూ సజ్జంతే ఆసక్తులు అవుతూ ఉంటారు ఈ భౌతిక గుణకర్మల్లో, అంటే ఈ భౌతిక కర్మల్లో. మరి ఎందుకంటే ఈ గుణాల ప్రభావంలో ఉన్నారు కాబట్టి. తాన కృత్స్న విదో అంటే అలాంటి అకృత్స్న విధ అల్పజ్ఞానం ఉన్న వాళ్లను మందాన్ ఆత్మానుభూతి లేని వాళ్లను, ఆత్మానుభూతి పొందడంలో మరి ఆలస్యంగా ఉన్నవాళ్ళు, వాళ్ళు తెలియని వాళ్ళు, కృత్స్న విత్ యథార్థమైన జ్ఞానవంతుడు నా విచాలయేత్ అంటున్నారు. కృత్స్న విత్ నా విచాలయేత్,
నావి చాలా ఎత్తంటే వాళ్ళని కలత పెట్టకూడదు. ఈ జ్ఞానవంతుడు వెళ్ళి వాళ్ళని కలత పెట్టకూడదు. సో అలుసుడు అన్నారు. అలుసుడు అంటే మరి ఆత్మతత్వం తెలియని వాడన్నమాట. సో అది ఇక్కడ అకృత్సవిద అంటే అల్పజ్ఞానం ఉన్నవాళ్ళు. అలాగే మందాన్ అంటే ఆత్మానుభూతిలో ఆలస్యులు. సో ఆలస్యులు అంటే ఎవరికైతే ఆత్మానుభూతి ఇంకా రాదు, లేని వాళ్ళని అలా అంటారు అని ఇక్కడ చెప్తున్నారు. సో వాళ్ళు ఆ జ్ఞానంలో ఉంటూ మనం దేహం కోసమే ఇక్కడ ఉన్నాము, కోరికల కోసం అనుకుంటూ ఉంటారు. వాళ్ళకి తెలియదు, కానీ వాళ్ళని మనం మాటలతో కలత పెట్టకూడదు. మయి సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మ చేతస నిరాశీర్నిర్మమో భూత్వా యుధ్యస్వ విగత జ్వర. సో మయి సర్వాణి కర్మాణి, నాకు అన్ని కర్మలను సన్యస్య వదిలిపెట్టి, భగవంతుడి కంటే అర్పించి, నాకు నువ్వు చేసే కర్మలన్నిటిని అర్పించి ఆధ్యాత్మ చేతస, ఈ ఆధ్యాత్మిక మార్గంలో నిమగ్నుడవై నిరాశి, లాభాలను కోరుకోకుండా, నిర్మమో, మమత్వం లేకుండా, అంటే నాది నాది అనే అటాచ్మెంట్ లేకుండా, భూత్వ, నువ్వు ఉంటూ ఆ విధంగా యుద్ధస్వ, యుద్ధం చెయ్యి, విగత జ్వర అంటే ఈ మాంద్యం లేని వాడిగా, అంటే ఈ మోహత్వం లేకుండా అని చెప్తున్నారు. కాబట్టి అర్జున, నన్ను గూర్చిన ఈ సంపూర్ణ జ్ఞానంతో నువ్వు ఫలాపేక్ష మమకారాలు ప్రక్కన పెట్టి కర్మలన్నిటినీ నాకు అర్పించి ఈ మాంద్యాన్ని వదిలి యుద్ధం చెయ్యి. సో అర్జునుడికి అక్కడ యుద్ధం చేసే పని ఉంది కాబట్టి, డ్యూటీ ఉంది కాబట్టి, అర్జునుడిని నువ్వు నీ ఫలాపేక్షను మమత్వాన్ని అన్ని ప్రక్కన పెట్టి వెళ్ళి నువ్వు నాకు అర్పించి ఈ పనిని, నీ డ్యూటీ నాకు అర్పించి నువ్వు చెయ్యి అని చెప్పి చెప్తున్నారు. మనందరికీ మన జీవన పోరాటాన్ని ఈ రకంగా సాగించమని మనకి మెసేజ్ అన్నమాట ఇది. ఏది? భగవంతుడున్నాడు, మనం ఆయనకు అర్పించి దీనిలో నుంచి ఆ ఫలాపేక్ష ఈ ఫలాపేక్ష కావాలి అనే విషయాన్ని పక్కన పెట్టి, నాది నాది ఏమొస్తుంది, నాకు వస్తుందా అనే మమకారాలు, ఈ రాగద్వేషాలని పక్కన పెట్టి నువ్వు అన్ని కర్మలు ఆయనకు అర్పించి చెయ్యి, నీ జీవన పోరాటాన్ని ఆ విధంగా సాగించు. ఏ పని చేసినా భగవదర్పితం అనుకుంటూ, ఏదొచ్చినా ప్రతిఫలం మీద దృష్టి కాకుండా పని మీద దృష్టి పెట్టి, ఏదొచ్చినా భగవద్ అనుగ్రహం అనుకుంటూ ఉండటం నేర్చుకో. ఆ రకంగా నువ్వు జీవన పోరాటాన్ని సాగించు అని చెప్పి భగవంతుడు సలహా ఇచ్చారు. ఏమే మతమిదం నిత్యం అనుతిష్టంతి మానవా శ్రద్ధావంతో అనసూయంతో ఉచ్యంతే తేపి కర్మభిః. సో ఇలా నా ఆజ్ఞ ప్రకారం ఎవరైతే నేను చెప్పిన ప్రకారంగా కర్మలను చేస్తారో శ్రద్ధతో, ఈ ఉపదేశాన్ని, నేను చెప్పిన ఈ ఉపదేశాన్ని శ్రద్ధతో అసూయ లేకుండా అనుసరించే వాళ్ళు కర్మబంధాలన్నిటి నుండి కూడా విముక్తులవుతారు. సో శ్రద్ధ ఉండాలి, ఫాలో అవ్వాలి. విని అర్థం చేసుకున్నా ఏమోలే ఇప్పుడు ఏం ఫాలో అవుతాం, ఈ ఫలాసక్తి ఇప్పుడు ఎక్కడ వదులుకుంటాం, మళ్ళీ రేపో ఎల్లుండో చూద్దాం, లేదా ఇంకా కొన్ని సంవత్సరాలు పెద్దవాళ్ళమైనా ఓల్డ్ ఏజ్ వచ్చినాక చూద్దాం, ఇలా అనుకుంటూ శ్రద్ధ లేకుండా ఉండకుండా దీనిని శ్రద్ధతో పాటించాలి అనే ప్రయత్నం ఉండాలి మొదటి నుంచి. సో ఎవరైతే ఇలా శ్రద్ధతో ఈ ఉపదేశాన్ని అసూయ లేకుండా అనుసరించే వాళ్ళు కామ్యకర్మ బంధాలన్నిటి నుంచి కూడా బయటపడతారు. సో వాళ్ళు ఈ రకంగా పనులు చేసుకుంటే వాళ్ళ డ్యూటీస్, ఇక వాళ్ళకి ఏ బంధాలు ఏర్పడదు. ఏమే మతమిదం, ఎవరైతే నా యొక్క మతం ఆదేశాన్ని, ఈ ఆదేశాన్ని నిత్యము అనుతిష్టంతి మానవ, నన్ను ఏ మానవులైతే ఈ రకంగా నా ఆదేశాన్ని నిత్యం కూడా అనుతిష్టంతి ఫాలో అవుతూ ఉంటారో, అనుసరిస్తారో, శ్రద్ధతో అనసూయంతో, అసూయ లేకుండా, ఉచ్యంతే వాడు బయటపడతారట. వాళ్ళు ఉచ్యంతే బయటపడతారు. దేని నుంచి? కామ్య కర్మల బంధాలన్నిటి నుండి వాళ్ళు బయటపడతారు. ఎవరైతే నేను చెప్పిన ఆదేశాలన్నీ శ్రద్ధగా అసూయ లేకుండా ఫాలో అయితే వాళ్ళు అన్ని కామ్యకర్మల బంధాల నుంచి, ఏ కర్మ చేసినా ఈ భావనతో చేసినప్పుడు అన్ని కర్మ బంధాల నుంచి బయటపడతారు.
కాబట్టి ఈవెన్ సామాన్యులైనా సరే భగవదాజ్ఞను పాటించే సమర్థత వాళ్ళకు సమర్థుడు కాకపోయినా కూడా అతని ఈ ఆజ్ఞల మీద సంపూర్ణమైన శ్రద్ధ ఉన్నప్పుడు, ఆ శ్రద్ధతో పాటించినప్పుడు అతను కూడా కర్మబంధాల నుంచి విముక్తుడవుతాడు. సో ఎంతో జ్ఞానం కూడా అక్కర్లా, నువ్వు భగవంతుడు చెప్పింది ఈ రకంగా స్ట్రిక్ట్ గా ఫాలో అయినప్పుడు సామాన్యులు కూడా, ఏమీ తెలియని వాడు కూడా కర్మబంధాల నుంచి విముక్తుడవుతాడు ఇది గనక ఫాలో అవ్వగలిగితే అని చెప్పి భాష్యంలో చెప్పారు. అభ్యసూయంతో నాను తిష్టంతి మే మతం సర్వజ్ఞాన విమూఢాంస్తాన్ విద్ధి నష్టాన చేతసః. సో అసూయతో మనం ఈ ఉపదేశాలన్నీ అనుసరించిన వాడు కర్మబంధాలన్నిటి నుంచి బయటపడతాడు, శ్రద్ధతో అసూయ లేకుండా. కానీ ఒకవేళ అసూయతో ఈ ఉపదేశాలు అనుసరించలేదు అనుకోండి, అప్పుడు జ్ఞానరహితులు, మూఢులు, పూర్ణత్వం పొందే ప్రయత్నంలో నాశనం కూడా అవుతారు అని, అటువంటి వారిగా వాళ్ళని భావించబడతారు అని చెప్పి చెప్తున్నారు. సో ఏదో చెప్తున్నారులే ఇవన్నీ అసలు కరెక్ట్ కాదు, భగవంతుడు అన్నీ తెలుసా, అసలు ఉన్నారా, ఇలా మనం ఏదో అజ్ఞానంతో ఈ ఉపదేశాలు మనం గనక గౌరవించకపోతే, అనుసరించినట్లయితే జ్ఞానరహితులుగానే ఉంటాము, మూఢులుగానే ఉంటాము, పూర్ణత్వం పొందే ప్రయత్నంలో నాశనం అవుతాము అని చెప్పి అని భావించబడతారు. సో ఇది ఏది కూడా ఈ పద్ధతిలో లేని వాళ్ళు ఇలా పూర్ణత్వం లేని వాళ్ళుగా భావించబడతారు అని చెప్పి చెప్తారు. సదృశం చేష్టతే స్వస్య ప్రకృతేర్జ్ఞానవానపి ప్రకృతిం యాంతి భూతాని నిగ్రహ కిం కరిష్యతి. సో జ్ఞానవంతులు మరి అటువంటి వాడు తన గుణం ప్రకారం పనిచేస్తాడు. జ్ఞానవంతుడే గుణాలకి లోబడతాడు అని చెప్తున్నారు. ఎందుకంటే ప్రతి ఒక్కళ్ళు కూడా త్రిగుణాల నుంచి వాళ్ళు స్వభావం పొందుతారు కదా, ఆ త్రిగుణాల నుంచి వచ్చిన స్వభావాన్నే ఫాలో అవుతారు. ఇంకా జ్ఞానవంతులు కూడా ఆఖరికి వాళ్ళ గుణాలను బట్టే పనిచేస్తూ ఉంటారు. నాలెడ్జ్ ఉన్న వాళ్ళు కూడా మరి జనరల్ గా ఆత్మానుభూతి వచ్చే వరకు వాళ్ళకి వేరే నాలెడ్జ్ ఉండొచ్చు, వేదాలు అవి, అయినా కూడా వాళ్ళ గుణాలను బట్టి పనులు చేస్తూ ఉంటారు. ఇంకా మరి అందరూ ఇలా త్రిగుణాలను బట్టే వాళ్ళ స్వభావాన్ని బట్టి ఇలా పనులు చేస్తున్నారు. ఇంకా నిగ్రహం అనేది ఇంకా ఏమి చేస్తుంది, ఏం చేయగలదు అని చెప్పి చెప్తున్నారు. సో అని భగవంతుడు అంటున్నారన్నమాట. ఈ మాయ నుంచి ముక్తి పొందడం అనేది అంత ఈజీ కాదు అని చెప్పి ఇక్కడ భాష్యంలో అంటున్నారు. కానీ భక్తిభావంతో ఉన్నట్లయితే మనం ఈ మాయ నుంచి బయటపడవచ్చు అని భాష్యంలో చెప్తున్నారు. సో ఇక్కడ భగవంతుడు అంటే ఈ మాట ఎందుకు అంటున్నారు అంటే, ఇలా ప్రతి ఒక్కళ్ళు గుణాల నుంచి ఈ స్వభావాన్ని పొందుతూ వీళ్ళు ఇలా అయిపోతున్నారు, మరి ఇంకప్పుడు నిగ్రహంగా ఉన్నా మనం నిగ్రహం ఏం చేయగలదు అంటున్నారు కదా. నెక్స్ట్ దాంట్లో ఏం చెప్తున్నారు, ఇంద్రియస్యేంద్రియస్యార్థే రాగద్వేషౌ వ్యవస్థితౌ తయోర్న వశమాగచ్చేత్ తౌ హ్యస్య పరిపంధినౌ. సో ఇంద్రియాలు, ఇంద్రియార్థాలు ఇలా వీటన్నిటిలో కలిగే రాగద్వేషాలను మనం కంట్రోల్ చేయటానికి కొన్ని నియమాలు ఉన్నాయి. కొన్ని ఆత్మానుభవ మార్గంలో ఈ రాగద్వేషాలన్నీ మరి ఆటంకాలు కదా, అందుకని వాటికి ఎవ్వరు కూడా వశం కాకూడదు అని ఇక్కడ క్లియర్ గా చెప్తున్నారన్నమాట. సో ఈ ఇంద్రియాలు చాలా బలమైనవి. మరి ఇంద్రియాలు, ఈ ఇంద్రియార్థాల వల్ల ఏం జరుగుతుంది, రాగద్వేషాలు కలిగించుకుంటున్నాం మనం. కాబట్టి ఈ రాగద్వేషాలను కంట్రోల్ చేయడానికి కొన్ని నియమాలు ఉన్నాయి. కాబట్టి మనం ఆత్మానుభవ మార్గంలోకి వెళ్ళాలంటే ఈ రాగద్వేషాలు మనకి పెద్ద ప్రతిబంధకం, అడ్డం. కాబట్టి వాటికి ఎవ్వరం కూడా వశం కాకూడదు ఈ రాగద్వేషాలకు అంటున్నారనమాట. ఇంద్రియస్యార్థే అంటే ఇంద్రియాల్లోనూ ఇంద్రియ విషయాల పట్ల రాగద్వేషో వ్యవస్థితం, ఈ రాగద్వేషాలతో మనం ఉన్నప్పుడు తయోర్న వాటి యొక్క వశం అగచ్చేత్, మనం నా అగచ్చేత్ వాటికి వశం అవ్వకూడదు. తౌ అవి హి అంటే నిశ్చయంగా అతనికి పరిపంధినం అంటే ఆటంకాలే. ఏది
ఈ ఇంద్రియాలు మరి రాగద్వేషాలు ఇవన్నీ కూడా ఆత్మానుభవ మార్గానికి ఆటంకాలు కాబట్టి దానికి వశం కాకూడదు. రాగద్వేషాలకి వశం కాకుండా ఉండడానికి ప్రయత్నించి ఉండాలి. మరి ఎందుకంటే మరి విధి నియమాల ప్రకారం మనం ఇంద్రియ భోగ సహితం కొన్నిసార్లు మనుషుల్ని తప్పుదో పట్టించే ప్రమాదం ఉన్నదన్నమాట. రాజమార్గం కూడా ప్రమాదం ఇస్తుంది అనే విషయం, అక్కడ కూడా ప్రమాదానికి అవకాశం ఉన్నది కదా రాజమార్గం అయినా కూడా. అలా రాజమార్గాలు చక్కగా ఎటువంటి ఆటంకాలు అవరోధాలు లేకుండా ఏర్పాటు చేసినా కూడా ఏదైనా ప్రమాదం జరగకుండా ఉంటుందని ఎవరు హామీ ఇవ్వలేరు. అలాగే ఈ మెటీరియల్ భౌతికత్వంతో మనం కనెక్ట్ అయినప్పుడు ఈ భోగవాంఛ అనేది భౌతికత్వంతో మన కనెక్షన్ అనంతకాలం నుంచి వస్తుంది ఇది కదా. ఈ మాయలో అందరూ ఇక్కడికి వచ్చిన వాళ్ళు చిక్కుకుని ఉండటం కాబట్టి ఇంద్రియ భోగాలు కంట్రోల్ చేసినా కూడా మనిషి పతనం అయ్యే ఛాన్స్ ఇంకా ఉంది అంటున్నారు. అందుకని ఈ ఇంద్రియాలను సైతం ఇంద్రియ భోగాలను మనం సైతం త్యజించాలి. మరి భక్తిభావంలో ఉంటూ అన్ని విధాల ఇంద్రియ భోగ కర్మల పట్ల విముఖత ఈ భక్తే మనకు కలిగిస్తుంది అని చెప్పి భాష్యంలో చెప్తున్నారు. చివరికి ఆ భక్తిలో నెలకొనడమే అన్ని విధాల ఇంద్రియ భోగాల నుంచి బయటపడే పూర్ణ ప్రయోజనం వస్తుంది అని చెప్తున్నారు భాష్యంలో. సో భగవంతుడు ఇక్కడ ఇంద్రియార్థాల వల్ల కలిగే రాగద్వేషాలని కంట్రోల్ చేసుకోవడానికి కొన్ని మార్గాలు ఉన్నాయి. ఆత్మానుభవ మార్గంలో ఈ రాగద్వేషాలు చాలా పెద్ద అడ్డంకి. అందుకని వాటికి ఈ రాగద్వేషాలకు ఎవరు కూడా వశం కాకూడదు అని చెప్పారు. నెక్స్ట్ శ్లోకంలో శ్రేయాన్ స్వధర్మో విగుణ పరధర్మాత్ స్వనిష్ఠితాత్ స్వధర్మే నిధనం శ్రేయ పరధర్మో భయావహ. శ్రేయాన్ స్వధర్మో విగుణ. శ్రేయాన్ చాలా మేలు. ఏది? స్వధర్మం మన గుణరహితమైనదైనా సరే పరధర్మాత్ స్వనిష్ఠితాత్. పరధర్మాన్ని చేయడం కంటే మరి మన స్వధర్మాన్ని ఆచరించడం ఉత్తమం అంటున్నారనమాట. పరధర్మాన్ని నువ్వు వెళ్ళి చక్కగా నిర్వహించడం కన్నా మన స్వధర్మాన్ని ఆచరించడం ఉత్తమం. స్వధర్మే నిధనం శ్రేయ. సో మన స్వధర్మమే మనకి మేలు. పరధర్మో భయావహ. పరధర్మం మరి మనకి హానికరం అని చెప్పి చెప్తున్నారు. సో వెళ్ళి వేరే వాళ్ళ డ్యూటీలు చేయడం కాదు, మన డ్యూటీ మనం చెయ్యాలి. వేరే వాళ్ళ డ్యూటీ నువ్వు సక్సెస్ఫుల్ గా చేసినా నీకు అది ఏ లాభం ఉండదు. నీ డ్యూటీ నువ్వు పూర్తి చేయలేకపోయినా సరే మరి నీ డ్యూటీలో ఏదైనా పొరపాటు చిన్నది ఉన్నా సరే నీకు అదే బెటర్ అంతే, వేరే వాళ్ళ డ్యూటీ చేయడం కన్నా అంటున్నారు. సో ఇక్కడ ఉదాహరణ ఏమిటి అంటే అర్జునుడు క్షత్రియుడు డ్యూటీ ఏమిటి? రాజ్యాన్ని, తన యొక్క ప్రజల్ని, రాజ్యాన్ని కాపాడుకోవడం. నువ్వు అది అందుకని నువ్వు వచ్చావు ఇక్కడికి. ఈ యుద్ధం అందుకే సంభవించింది. అందరూ ఒప్పుకున్న తర్వాతే ధర్మ మార్గంలోనే మరి వాళ్ళకి యుద్ధం చేస్తే తప్ప ఇవ్వమన్నారు ఒక్క అంగుళమైనా. అందరూ యుద్ధానికి ఒప్పుకునే రాయబారాలన్నీ ఫెయిల్ అయిన తర్వాతే యుద్ధానికి ఇరు పక్షాల వాళ్ళు ఒప్పుకునే వచ్చారు. సో ఇక్కడికి వచ్చిన తర్వాత ఇంకా నువ్వు ఇప్పుడు నీ డ్యూటీ చేయడం, అంతేగాని నువ్వు చేయకుండా వెళ్ళి చంపితే పాపం అనుకోవడం ఎవరు? బ్రాహ్మణుడు. వాళ్ళెవరిని చంపరు. వాళ్ళ బాధ్యత ఏమిటి? వాళ్ళ చదువులు చెప్పడం, మరి ఈ అందరికి విద్య బోధించడం, ఇటువంటివి వాళ్ళ బాధ్యత. రాజ్యాన్ని సంరక్షణ వాళ్ళ బాధ్యత కాదు. కానీ నీ బాధ్యత ఏమిటి? నువ్వు విద్యలు ఇది చెప్పడం కాదు, పాపం పుణ్యం అని ఉంటుంది. ప్రతి వాళ్ళు పాప పుణ్యాలు ఆలోచించాలి, కానీ ముందు డ్యూటీ చేయాలి. నీ డ్యూటీ నువ్వు చెయ్యి. నీ డ్యూటీ ప్రకారం నువ్వు చంపితే అది పాపం కాదు. బయటికి వెళ్ళి ఎవరినో కోపంతో చంపితే అది పాపమే, నువ్వైనా క్షత్రియుడైనా. కానీ యుద్ధంలో చంపినప్పుడు సరైన రీజన్ కి, ఇలా రాజ్య సంరక్షణకి, ప్రజా సంరక్షణకి చంపినప్పుడు అది క్షత్రియుడికి పాపం కింద రాదు, అది డ్యూటీ కింద వస్తుంది క్షత్రియుడికి. కాబట్టి నీ ధర్మం నువ్వు చెయ్యి. పరధర్మం నువ్వు చేయకుండా వెళ్ళిపోయి పాపం అంటే నువ్వు బ్రాహ్మణుడి డ్యూటీ చేస్తున్నావు. అది నువ్వు చేసినప్పుడు నీకేది రాదు. నీ డ్యూటీ వదిలేస్తే, నీ డ్యూటీ చేసి నువ్వు యుద్ధంలో గెలవకపోయినా పర్వాలేదు,
కానీ నీ డ్యూటీ నువ్వు చేస్తే నీ సక్రమంగా నీ బాధ్యతను నువ్వు నిర్వహించిన వాడు అవుతావు, అదే నీకు బెటర్ అంటున్నారనమాట. సో వేరే వాళ్ళ పనులు చేయడం కాదు, మీ స్వధర్మం ఏదో మీరు చేయండి, అంతేగాని పరధర్మాన్ని చేయడం కంటే నీ ధర్మాన్ని నువ్వు పూర్తిగా చేయలేకపోయినా అదే నీకు మేలు అని చెప్పి చెప్తున్నారు. పరధర్మం నీకు హానికరం, వేరే వాళ్ళ ధర్మాలు వేరే వాళ్ళ డ్యూటీలు నువ్వు చేయడం కరెక్ట్ కాదు అంటున్నారు అనమాట. సో అది ఇక్కడ భౌతికమైనదైనా ఆధ్యాత్మికమైనదైనా మరి ప్రతి ఒక్కళ్ళు వాళ్ళ డ్యూటీస్ వాళ్ళు చేసుకోవాల్సిందే. పరధర్మాన్ని అనుకరించడం బదులు తన విద్యుక్త ధర్మాలు తన బాధ్యతలు తను నిర్వహించాలి, వేరే వాళ్ళ డ్యూటీస్ ఏదో చేద్దామని వెళ్ళడం కాదు అని చెప్పి ఇక్కడ భాష్యంలో కూడా అది మనకి ఎక్స్ప్లెయిన్ చేస్తుంది. సో ఉదాహరణకి సత్వగుణంలో ఉండే బ్రాహ్మణుడు అహింసాపరుడు, ఎవరిని చంపకూడదు అని ఉంటాడు, కరెక్టే. కానీ రజోగుణంలో ఉన్న క్షత్రియుడు అతను యుద్ధంలో ఉన్నప్పుడు మరి హింస చేయొచ్చు అని చెప్పి చెప్తున్నారనమాట. అది ఆ టైంలో నువ్వు యుద్ధం చేయవలసిన టైంలో యుద్ధం చేయకుండా అహింసాపరుడైన బ్రాహ్మణుని అనుసరిస్తాను అనడం మరి కరెక్ట్ కాదు. నువ్వు నీ విధి నియమాల ప్రకారం యుద్ధం చేయడమే బెటర్ అంటున్నారు. అయితే హృదయ కల్మషాన్ని క్రమ విధానంతో శుద్ధిపరచుకోవాలి, కానీ తొందరపాటుతో కాదు అని చెప్పి చెప్తున్నారు. కల్మషాలు ఏదైనా ఉన్నా సో అలా క్షత్రియుడు మరి భక్తి భావనలో స్థితుడైన తర్వాత మనిషి గురు నిర్దేశంలో ఎలాంటి కర్మనైనా చేయడానికి సమర్థుడవుతాడు. ఇలా భక్తి భావనలో క్షత్రియుడు కూడా బ్రాహ్మణుడిగా వర్తించవచ్చు. తరువాత భక్తి, సో ఎప్పటికీ మనం ఇలా క్షత్రియుడుగానే ఉండాలా, మరి బ్రాహ్మణులుగా మనం ఈ భక్తి మార్గంలో ఉండకూడదు అంటే తరువాత మనం మన బాధ్యత తరువాత మనం భక్తి భావంలో సెట్ అయినప్పుడు గురువుని అనుసరిస్తూ మరి క్షత్రియుడు అప్పుడు బ్రాహ్మణుడిగా అయినా ఉండొచ్చు. అలాగే బ్రాహ్మణుడు కూడా గురువు ఆదేశాన్ని ప్రకారం క్షత్రియుడిగా వర్తించవచ్చు. అంటే అలాంటి దివ్య ఆధ్యాత్మిక స్థితిలో భౌతిక జగత్తుకు సంబంధించిన భేదాలు వర్తించవు. ఎవరైతే నిజంగా స్పిరిచువల్ స్టేజ్కి వెళ్తారో ఇక అప్పుడు ఈ భేదాలు క్షత్రియుడు బ్రాహ్మణుడు అనేవి వర్తించవు. ఆ స్టేజ్కి వెళ్ళే వరకు మన డ్యూటీస్, ఆ పర్ఫెక్షన్కి వెళ్ళే వరకు మన డ్యూటీస్ మనం ఈ రకంగా చేసుకుంటూ వెళ్ళాలి. ఎగ్జాంపుల్గా విశ్వామిత్రుడు ముందు క్షత్రియుడు తర్వాత బ్రాహ్మణుడు అయ్యాడు. అలాగే పరశురాముడు బ్రాహ్మణుడు అయినా కూడా తర్వాత ఆయన క్షత్రియుల్లాగా ప్రవర్తించాడు. కానీ ఆధ్యాత్మిక స్థితిలో ఉన్నారు కాబట్టి వాళ్ళు ఆ విధంగా చేయగలిగారు. వాళ్ళు వాళ్ళ లెవెల్ ఆధ్యాత్మిక పరిపూర్ణతలో ఉన్నవాళ్ళు కాబట్టి. కానీ భౌతిక పరిధిలో ఉన్నంత వరకు కూడా మనం మన గుణాల ప్రకారమే మన కర్మల్ని అనుసరించాలి. ఈ విధంగా చేస్తూ మనం భక్తి భావనతో ఉండాలి అని చెప్పి భాష్యంలో చెప్తున్నారు. సో భగవంతుడు పరధర్మాన్ని సరిగ్గా చేయడం కన్నా నీ స్వధర్మాన్ని నువ్వు కొంతవరకు చేసినా కూడా అదే ఉత్తమం, కానీ పరధర్మం నీకు హానికరం అని చెప్పి చెప్తున్నారు. స్వధర్మంలో నీకు కొన్ని నష్టాలు వచ్చినా కూడా నీకు అదే బెటర్ అని అంటున్నారు. సో ఇదంతా విన్న తర్వాత అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పురుషః అనిచ్ఛిన్నపి వార్ష్ణేయ బలాదివా నియోజిత. సో అర్జునుడు ఒకవేళ అప్పుడు దేని వల్ల ప్రేరేపితులై ఈ పాపాన్ని చరతి చేస్తున్నాడు పురుష మనిషి, ఎందుకు ఏ ప్రేరేపణతో పాపం చేస్తున్నాడు మనిషి? అనిచ్ఛిన్నపి అంటే కోరుకోకపోయినా కూడా, వార్ష్ణేయ అంటే వృష్టి వంశస్థుడా అని శ్రీకృష్ణుని సంబోధిస్తున్నాడు. బలాదివ నియోజిత, బలవంతంగా ఈ ఇందులో నియోగింపబడుతున్నాడు అంటే ఈ తప్పు చేయడంలో అని. సో ఇష్టం లేకపోయినా కూడా బలవంతంగా అయినా ఈ మనిషి పాపకార్యాలు చేస్తున్నాడు. ఇది ఏమిటి, ఏది ప్రేరేపిస్తోంది వాళ్ళని ఇలా పాపం చేయడానికి అని చెప్పి అర్జునుడికి ఒక డౌట్ వచ్చిందన్నమాట. సో అది ఇక్కడ అర్జునుడు అడుగుతున్నాడు, తెలిసి కూడా ఇష్టం లేకపోయినా బలవంతంగా ఎందుకు పాపాలు చేస్తున్నారు అన్న ప్రశ్న అడిగాడు. అప్పుడు భగవంతుడు ఇచ్చిన సమాధానం మరి
నెక్స్ట్ క్లాస్లో కంప్లీట్ చేసి చూద్దాము. ఇంకా యా శ్లోకాస్ ఉన్నాయి. నెక్స్ట్ క్లాస్ లో కంప్లీట్ చేద్దాం. హరే కృష్ణ అందరికి. ఈరోజు క్లాసు ఇంతటితో ఆపుదాము. పాంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే అందరికి. కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ప్రణామాలు మాతాజీ, హరే ధన్యవాదాలు. కృష్ణ మాతాజీ. L4 సర్టిఫికెట్స్ వస్తాయా మాతాజీ? L4 సర్టిఫికెట్స్, L4 కి సర్టిఫికెట్స్ అనేవి లేవు ప్రభుజీ. L3 వరకు సర్టిఫికెట్స్ వస్తాయి.